. . 아... 아... 추모... 빨리 좀 싸라. 하고 있어요. 잘 좀 부탁드리겠습니다. 니가 무슨 신데렐라냐고 한 말 진심이야. 넌 신데렐라보다 전사가 더 잘 어울려. 니가 원하는 곳 어디든 갈 수 있는 용감한 전사. 어릴 적 너는 알고 있었나 봐. 니가 생각보다 훨씬 멋있고 강하다는 걸. 넌 신데렐라. 넌 신데렐라. 넌 신데렐라.